기독교 한국침례회가 새 회기를 맞아 전국 지방회 대표들과 간담회를 열었습니다. 총회는 이번 간담회에서 희망과 변화의 총회라는 비전 아래 각 분과별 사역 방향을 점검하고 실행 방안을 구체화했습니다. 전도헌 기자가 보도합니다. 기독교 한국침례회 제115차 총회가 전국 140개 지방회 대표와 간담회를 열고 교단의 비전과 공약 이행 방향을 살폈습니다. 희망과 변화의 총회를 주제로 진행된 이번 간담회는 115차 총회 공약의 실행 방안을 구체화하고 지방회와의 협력 방안을 모색하는 자리였습니다. 총회 모든 사역은 지방회와 함께 할 때 작품이 완성됩니다. 서로를 이해하고 또 서로를 존중해주고 함께 우리 마음을 모으는 협력하는 새로운 출발점이 되기를 원합니다. 총회는 분과별 핵심 실행 과제를 제시했습니다. 다음 세대 분과는 청년연구소를 세워 일회성 행사 중심이던 사역을 데이터 기반 구조로 전환하고 지속 가능한 사역을 준비하기로 했습니다. 목회자 복지분과는 건강검진과 법률 상담을 지원하는 한라인을 개설하고 긴급 생계대출과 은퇴 세미나로 복지 체계를 보강할 계획입니다. 규약정관 수계정 분과는 지방회 중심 행정을 위해 관련 규정을 정비하겠다고 밝혔습니다. 이날 간담회에서는 한국침례신학대학교 정상화 방안도 논의됐습니다. 한국침신대는 지난 6월 대학기관 평가에서 인증유예 판정을 받아 내년 신입생들은 교육부의 일반 재정 지원을 받기 어렵습니다. 이날 침신대 피영민 총장은 교수 인력 보강과 신입생 모집 안정 등 내년 재평가를 위한 준비가 순조롭게 진행되고 있다며 학교가 안정적인 운영 기반을 갖췄다고 밝혔습니다. 총회는 학교와 협력해 장학금 모금 운동을 추진하고 이사회 정상화를 위해 힘쓰겠다는 입장입니다. 이사진을 세우는 과정 가운데서 자꾸 갈등 구조가 생기는데 이사회와 공식 소통 창구를 구축해서 함께 소통하는 구조를 가지려고 합니다. 이것은 침신대 독단적으로 해결할 수 있는 문제가 아니라 우리 총회와 지방회와 또 교회가 함께 해야 되는 부분이라고 생각합니다. 현장에서는 총회의 구체적인 계획을 기대한다는 목소리도 나왔습니다. 각 총회가 1년 사업이기 때문에 공약은 크지만 되지 않는 경우가 있는데 조금 더 실제적으로 이루어질 가능성이 있는 것 같습니다. 더 구체적으로 이루어졌으면 그런 마음이 있습니다. 기독교 한국침례회는 앞으로 전국 지방회와 협력하며 간담회에서 논의된 사역들을 실행할 계획입니다. 희망과 변화의 총회라는 비전이 교단의 사역 현장 속에서 어떻게 구체화될지 주목됩니다. 구티비 뉴스 전도헌입니다.